딱 20초 만에 240만원 아껴드립니다. 우리 나이면 이제 보톡스 필수야. 친구가 그러더라고요. 한 번 맞으려면 적어도 20만원은 깨지는데 1년에 5번만 맞아도 100만원 순삭이죠. 맞춤형 화장품 조제관리사인 저는 집에서 보톡스 만들었습니다. 여름에 쓰다 남은 알로에겔 한 스푼에 이 원액을 넣어주면 끝! 피부 속에서 콜라겐을 생성시키는 유산균이 들어있는데 이 원액 심지어 만원도 안 합니다. 1년 내내 써도 시술의 10분의 1 가격. 이거 딱 30명만 무료로 드릴게요. 댓글에 써볼래 남겨주세요.